เกิดเรื่องหลอนกับอาอายในค่ำคืนนี้ เจอผีหลอกแม่นแท้หรือบ่ ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวในค่ำคืนนี้ มีเรื่องราวขนหัวลุกที่เกี่ยวข้องกับศิลปินเนาะ นั่นก็คือน้องอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร อาอายเจอบ่แม่นธรรมดาท่านผู้ชม เรื่องราวขนหัวลุกแบบนี้อาอายเจอเป็นประจำเป็นประจำ บ่ว่าจะอยู่ทั้งสำนักงานของวงเสียงวิหคก็เคยเจอมาแล้ว เห็นแวบๆ เวิบๆ ได้ยินเสียงดังก๊อกๆ แก๊กๆ น้องมีสัมผัสพิเศษ สัมผัสที่หกเนาะ คนพิเศษแบบนี้แหละ มักอยู่กับเรื่องฮ้อง เรื่องลำ เรื่องการแสดง แสดงได้ดี เรื่องราวที่ผ่านมาในค่ำคืนนี้ เมื่อ 4 ชั่วโมง น้องอาอายได้มาโพสต์เคลื่อนไหวว่าแบบนี้เนาะ เดี๋ยวสิอ่านสู่ฟังเด้อ อย่ามาหลอกกันเลย แล้วก็ใส่รูปตัวผี อย่ามาหลอกกันเลยผีเนาะ แค่โดนเขาหลอกก็เจ็บแล้ว เห็นบ่ล่ะ ผีเอ้ย อย่ามาหลอกข้อยเลย ข้อยโดนผู้บ่าวหลอกข้อยก็ยังเจ็บแล้ว โดนผู้สาวหลอกข้อยก็ยังเจ็บพอแฮงแล้ว เจ้ายังสิมาหลอกข้อยอีกบ่ นี่นะ น้องเขียนแบบนี้นั่นหมายความว่าน้องโดนผีหลอกอีหลีเนาะ ค่ำคืนที่ผ่านมานี่อาอายไปแสดงแสดงอยู่ไส คืออีเจบ่าวลาวบ่ได้ติดตามเนาะ ท่านผู้ชม FC แฟนคลับ ผู้ใดเป็น FC ของน้องอาอายก็ทักทายเจบ่าวลาวมาได้เด้อ บอกว่าน้องแสดงอยู่ไส อยู่หม่องใดเนาะ ก็สามารถบอกกันได้ แต่ว่า 1 วันที่ผ่านมานี่เห็นน้องเคลื่อนไหวว่า ขอบพระคุณมาลัยจากคณะแม่เจ้าภาพ ขอบพระคุณมาลัยจากแม่จุนบัวใหญ่ตึกๆ เนี่ย อันนี้มันแสดงอยู่ไสมื้อก่อนหน้านี้ท่านผู้ชม มื้อก่อนหน้านี้ คือน้องกะอกหักบ่ท่านผู้ชม หรือว่าผู้สาวอกหักเพิ่น ผู้สาวไปมีผู้บ่าวใหม่บ่ ก็เลยว่าอกหักพอแฮงแล้ว แต่ว่าก็ดันมาโดนผีหลอกเนาะ คันดีแท้น่ะ อยากให้ยูทูบเบอร์อยู่ในวงไปสัมภาษณ์น้องเบิ่ง คือตอนนั้น ตอนน้องโดนผีหลอกอยู่ที่สำนักงานตอนนั้นน่ะ ก็มีช่องไปสัมภาษณ์ ช่องไปนั่นไดเนาะ ใผอยากฮู้ความจริงก็คอมเมนต์ แล้วก็กดแชร์คลิปนี้ไปหลายๆ เพื่อให้ยูทูบเบอร์อ้อมข้างของน้องอาอาย สกุณพรได้รับได้ฮู้ และไปถามเบิ่งความเป็นจริงว่าเป็นแนวใด หลอกอยู่ไส อยู่งานใด หลอกคือจั่งใด บ่ว่านอนอยู่ในรถบ้านละผีก็มาหลอกก๊อกๆ แก๊กๆ เคาะหั่นเคาะนี่ คือสิบ่เป็นหยังดอก คันนอนอยู่รถบ้านเคาะก็เคาะไปโลด ฮนรถก็ฮนไปโลด เพราะว่าบ่อนน้องนอนนี่ก็บ่ได้ห่างจากทีมงานพอปานใดเด้เนาะ มันเกิดอีหยังขึ้นแท้ ท่านผู้ชมก็อยากให้ไปตามหาตามล่าความจริงนำกัน น้องเจอเป็นประจำประจำ อันแนวนี้แหละจึงบ่อยากให้น้องพลาดจากสายตาผู้ปกครอง โดยเฉพาะย่านุ บอสนก คันสุดบ่มีก็มีย่าแตง ย่าลำไปนอนคู่กัน อยู่ในน่ะรถบ้านก็สิพอไคสิพออุ่นใจเนาะ เพราะน้องอายุหากะ 13 ปี เรื่องราวเหล่านี้ก็ยังเอิ้นว่าเป็นคนจิตอ่อนอยู่ ไปนอนหั่นนอนนี่เนาะ โอกาสที่คนจะโดนผีหลอกที่สุดนั่นก็คือหมอลำนี่แหละ หมอลำบ่ฮู้เด้ แต่ละมื้อแต่ละเว็นนี่ย้ายไป บางมื้อก็ไปนอนข้างเมรุ บางมื้อก็ไปนอนข้างอันน่ะ เตาหล่อ เตาเผา ไปนอนข้าง เขาเอิ้นว่าหยังเกาะ ธาตุกระดูก ธาตุไว้กระดูก อยู่ในวัดมันจะมีทั้งไทยทั้งลาวนะ มีเจดีย์ไว้เอากระดูกไว้ไว้นะ กระดูกคนตายนะ กระดูกกันน่ะ ผีอะน่ะ เฮาก็ไปนอนอยู่หั่น บัดนี้ไปนอนบ่อนนั่น ไปนอนบ่อนนี่ ก็บ่ฮู้ได้บางครั้ง ผีเพิ่นก็ยังอยู่ เพิ่นบ่ได้ไปผุดไปเกิด ก็ได้เกาะติดตามมา บางคนก็ไปนอน แล้วก็ไปจุดธูปจุดเทียน เพิ่นได้กินข้าวต้มข้าวหนม เพิ่นได้กินอายธูปนำ เพิ่นก็สินำเฮามา มันก็แนวนี้ก็มีเด้ท่านผู้ชมเฮ้ย มันมีได๋ คันกรณีไปนอนวัดนอนวานอนใกล้เตาหล่อ คันเฮาบ่จุดธูปครอบเคิบ มันก็เป็นไปบ่ได้ เฮาก็บ่อุ่นใจ ไปจุดธูปจุดเทียนไปแล้ว บางครั้งมันได้กินนำ มันก็นำเฮามา เป็นแบบนี้ได๋ท่านผู้ชม FC แฟนคลับเอ้ย เดี๋ยวสิไปอ่านคอมเมนต์หลังจากอาอายโพสต์แบบนี้แหละ FC แฟนคลับว่าจั่งใดเนาะ บาดนี้เนาะ โอ้ FC แฟนคลับกะ หลานสาวบ่ทันนอนติลูก ว่าซั่น หนูเป็นในแบบหนู ว่าซั่นเด้ ตอนนี้เช้าลูกนอนได้แล้ว ว่าซั่น เอ้า ผีหลอก อย่างน้อยก็แค่กลัวนะลูก อย่างก็บ่ใส่ตัวงอเนาะ ไปอย่าน้อยก็แค่กลัวนะลูก อ้าย กูละงง เอ้า หลับต่อฝันเอาเลขล่าว่าซั่น คนนี้ต่อมาก็บอกว่า ไม่มีใครหลอกอีหล้าน้อยหรอก มีแต่อีหล้าน้อยหลอกตัวเอง โอ้ย แม่ขอโทษเด้อ คิดในหัวดังๆ ไปหน่อยนะ เพราะความน่ารักว่าซั่น นอนๆ ค่ะว่าซั่น เขาหลอกเราก็หลอกเขาคืนบ้างสิลูก อย่าให้เขาหลอกเราฝ่ายเดียว เข้าใจนะลูก ว่าซั่น เอ้า บอกหลอกผู้สาวหรือบอกหลอกผีคืนเนี่ย ไผน้อคือกล้ามาหลอกอาอาย ว่าซั่น อกหักยังไม่พอ แถมเขาหลอกอีก หลอกลูก โอ้ย ว่าซั่น คนก็หลอก ผีก็หลอก บื้อ ว่าซั่น ตอนนี้หลับบ่ลงแล้วน้อย ว่าซั่น ใครๆ กันจะกล้าหลอกมาดามอาอายกับผีนั่นแหละ ท่านผู้ชม อย่ามาหลอกเลยผีเอ้ย ว่าซั่น หลอกคืนเลยลูก ว่าซั่น ป้าเมื่อยกับผู้บ่าว ว่าซั่น ตื่นมายังแต่เช้า ตื่นมายังแต่เช้า ว่าซั่น แต่ 4 โมง ถูกหลอกอีกแล้ว ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ เรื่องราวเหล่านี้หั้นน่ะ บ่เจอกับตนเอง ผู้นั้นบ่ฮู้ คือข้อยตั้งแต่เกิดมานี่ ข้อยเคยเจอสองเทื่อจังๆ เทื่อแรกในชีวิตก็ตอนอายุราวๆ 16-17 ปี ไปอยู่บ้านนอกคอกนา ไปสวนยางพารานะ กำลังปลูกสวนยางนะ ยางก็หาก็เอาลงหลุม แล้วก็บ่ทันแล้วดอก กลับมาฮอดเฮือนแล้วลืมกุญแจ ต้องได้ขี่กลับไปประมาณ ห่างจากบ้านอยู่ก็สิประมาณ 5 กิโล มันอยู่บ้านนอกคอกนา 5 กิโลก็ส่ำกับ 20 กิโล มันสิขับฮอดนะ มันช้าเด้ กลับคืนไปแล้วพอดีช่วงโพล้เพล้ เขาเอิ้นว่าช่วงผีตากผ้าอ้อม ตะเว็นกำลังตกลับภูไปหลายเติบเด้ กำลังสลุมพุมพูบ้านเฮาน่ะ เออ พอแนมเห็นประมาณ 10 เมตร ไปเอากระแจกลับคืนมาแล้ว กลับออกจากสวนยาง มาผ่านไฮ่ข้าวเขาบ่เนี่ย ผ่านไฮ่ข้าวเขา พาไปลอยหมากแตงน้อย กินผู้ละสองหน่วย หมากแตงน้อยส่ำโป้ตีนโป้มือนะ ไผอยู่บ้านนอกก็สิฮู้ดอก ออกจากสวนเขามาเนาะ ขี่รถออกมาบัดเนี่ย ออกจากสวนเขาวิทย์แล้วมันจะเป็นป่า ป่านอ ป่าบง ป่าไม้บง มันละสานกันเป็นอุโมงค์แนวนี้นะ ทางละลอดไปเป็นระยะทาง 10 เมตร เฮาเข้าอุโมงค์ไปปึ๊บ เฮาหลังหันกลับมา มันจะเห็นปากอุโมงค์แนวนี้นะ เห็นฮุ่ง เห็นแสงสว่างพอฮุ่งอยู่ มันมีคนแล่นตาม บินตามต้นไม้ ต้นไม้มันก็มาโดดลงอุโมงค์ คือแล่นตามเฮา ป๊า คือตัวลิงนี่แหละ แต่มันบ่แม่นลิงเด้ โอ้ เว้ายังขนหนาวแตกนี่ โอ้ พากันขี่รถสัตว์วิดอุโมงค์ป่าไม้บง ทะลุเข้าเส้นทางใหญ่ ก็ยังเห็นมันออกจากอุโมงค์ตามมาได้ แต่มันบ่แล่นตามเส้นทางรถ ออกจากอุโมงค์แล้วมันก็โดดขึ้นต้นไม้ใหญ่ โดดตามเฮามา คือเห็นเป็นเงาโดดโดดโดดมาน่ะ ขี่รถเร่งจนไปฮอดสะพานน้อยแห่งหนึ่ง จะเข้าบ้าน วิดสะพานไปแล้วก็เป็นเสาไฟใหญ่ เป็นเขตหมู่บ้าน เขาเจ้าเอาสายสิญจน์มาสูดบ้านน่ะ รถไปดับ ก่อนที่จะฮอดเสาไฟสายสิญจน์น่ะ ดับปึ๊บ แนมหันหลังก็เห็นคือผีบินมาอยู่สองคน โดดลงรถ ยู้รถวิดสายสิญจน์ ยันรถปึ๊บ ติดได้ ขี่ฮอดบ้าน บ่มีปัญหาหยัง เหลือเชื่อ ตั้งแต่นั้นมาแล้ว โอ้โห ขนลุก ฮู้ว่าผีมีจริง เอ้า เว้าเรื่องเจบัวลาวเพียงส่ำนี้แหละ เอา แล้วก็น้องอาอายก็แล้วกัน หลอกแล้วก็งานหน้าก็อย่าให้หลอกตื่ม ก็ขออย่าให้น้องเป็นอีหยังไปก็แล้วกัน ให้สุขภาพแข็งแรง ร่ำรวยร่ำรวย โด่งดังขึ้นกว่าเก่าก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมก่อน สบายดี